हरे कृष्ण प्रभु जी। హరే కృష్ణ మాతాజీ. హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ అండి. నిన్న మనం 11వ అధ్యాయంలో భక్త్యా త్వనన్యయా శక్య అహమేవం విధోర్జున జ్ఞాతుం ద్రష్టుంచ తత్వేన ప్రవేష్టుంచ పరంతప. కేవలం అనన్య భక్తి ద్వారానే నీ ముందు నిలబడినట్లుగా నేను యథార్థంగా అర్థమవుతాను, ఆ విధంగా ప్రత్యక్షంగా చూడబడతాను. కేవలం ఈ రకంగానే నీవు నా అవగాహన రహస్యాల్లోకి ప్రవేశించగలుగుతావని భగవానుడు అర్జునుడికి చెప్పారనమాట. అలాగే మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్ సమామేతి పాండవ. ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పన అనే కల్మషాల నుండి విముక్తుడై నా విశుద్ధ భక్తియుత సేవలు నెలకొనేవాడు, నా కొరకే కర్మ చేసేవాడు, నన్నే తన జీవిత పరమ లక్ష్యంగా చేసుకునేవాడు, ప్రతి జీవుని ఎడ మైత్రితో ఉండేవాడు నిశ్చయంగా నన్ను చేరుకుంటాడు అని ఆ విశ్వరూప సందర్శన యోగంలో విశ్వరూపాన్ని అలాగే చతుర్భుజ ఆకారాన్ని చూపించిన తర్వాత మళ్ళీ శ్యామసుందర రూపం అనేది భగవంతుడు చూపించడం జరిగింది అర్జునుడికి. నిన్న మీరు ఆ అధ్యాయం అంతా కూడా చూశారు. ప్రభు చాలా బాగా వివరించి ఉంటారు. కాబట్టి ఈరోజు మనం 12వ అధ్యాయం చూద్దాము. ఈరోజు అన్నిటికంటే కూడా చాలా ఈ భక్తి యోగంలో కూడా చివరి అధ్యాయము చాలా మధురమైన అధ్యాయం అన్నమాట. 11వ అధ్యాయంలో మనం కృష్ణుడు యొక్క విశ్వరూపాన్ని అర్జునుడు చూపించమని అడగడం, కృష్ణ భగవానుడు అది చూపించడం, తర్వాత అర్జునుడు పూర్తిగా భగవానుడికి శరణాగతి అవ్వడం మనం చూసాం. అలాగే ఆయన మొదట్లోనేమో సఖ్యరసంలో ఉన్నారు, తర్వాత అద్భుత రసాన్ని అంటే ఆ యొక్క విశ్వరూపాన్ని చూసేసి చాలా అద్భుతంగా ఫీల్ అయ్యారు. తర్వాత మళ్ళీ అది చూసి ఆయనకి భయం కూడా కలిగింది. తర్వాత మళ్ళీ ఆయన చతుర్భుజ రూపము, తర్వాత శ్యామసుందర రూపం ఎప్పుడైతే చూపించారో ఆయన ఆ దాస్య రసంలోకి వచ్చేసారనమాట. అంటే నేను ఇంకా నీ దాసుణ్ణి అన్నట్లుగా. ఇది కూడా మనం చూసాము. అప్పుడు అక్కడ కృష్ణ భగవాన్ చెప్తారు, ఓ అర్జున, ఈ ఆకారాన్ని ఇప్పటి వరకు దేవతలు కూడా దర్శించలేదు. ఎంత దానాలు యజ్ఞాలు చేసినా కూడా ఈ రూపాన్ని చూడలేకపోయారు. ఈ ద్విభుజాకార రూపమును నీకు మాత్రమే దర్శింపజేశానని కూడా మళ్ళీ చెప్పారనమాట. అంటే ఆ చతుర్భుజాకారాన్ని చూపించారు, తర్వాత మళ్ళీ ద్విభుజాకారాన్ని చూపించి ఈ ఆకారం కోసం కూడా దేవతలు ఎల్లప్పుడూ ఎదురు చూస్తూ ఉంటారని కూడా చెప్పారు. అలాగే యోగము అంటే మనం ఇంతకు ముందు కూడా చూసాము. యోగతి ఇతి యోగం అంటే మనం భగవంతునితో అనుసంధానం అవ్వడం, అంటే మనం భగవంతుడికి మన యొక్క భావాలన్నింటినీ కూడా కలపడం అన్నమాట. ఏం చేసినా కూడా భగవంతుని యొక్క ప్రీత్యార్థమే చేస్తూ ఉండడం. అలాగే ఆత్మ పరమాత్మ దగ్గరికి మనం తీసుకువెళ్ళడం, ఇదంతా కూడా 11వ అధ్యాయం యొక్క ఉద్దేశం అన్నమాట. కానీ ఈ భౌతిక ప్రపంచంలో మనము ప్రేమ అని చెప్పేదంతా కూడా కామమే అని చెప్తారు ఆచార్యులు ఎక్కువగా. ఎందుకు అంటే అదంతా కూడా ఏంటంటే ఏదో ఒక కోరికనో లేకపోతే ఏదో ఒక ఆ సమయానికి కలిగిన భావాలను మనం ప్రేమ అని చెప్తూ ఉంటాం. కానీ భగవంతుడికి మనం ఏదైతే నిజంగా ఇవ్వగలుగుతామో అదే ప్రేమ. కానీ ఈ భౌతిక ప్రపంచంలో అంతా కూడా అది నిజమైన ప్రేమ అనేది కాదని కూడా చెప్తూ ఉంటారు. ఈరోజు మనం ఇక్కడ 12వ అధ్యాయం స్టార్ట్ చేద్దాము. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం బెంగళూరు కర్ణాటక వారి తరపున 18 రోజులలో భగవద్గీత అవగాహన క్లాసులకి ఈరోజు 12వ రోజు 12వ అధ్యాయము. అందరికీ భక్తులందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే
నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। ఆ 11వ అధ్యాయంలో విశ్వరూపం చూసిన తర్వాత అర్జునుడు ఇక్కడ అడుగుతున్నారనమాట. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. అర్జునుడు పలికెను, ఎల్లప్పుడూ నీ భక్తియుత సేవలో నెలకొని భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మమును ఆరాధించేవారు అను ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు. అంటే ఎల్లప్పుడూ కూడా భగవంతుని యొక్క భక్తియుత సేవలు నెలకొని, అంటే సాకారము అలాగే నిరాకారము ఈ యొక్క వీటిని ఆరాధించేవారు అనే ఇద్దరిలో, అంటే భగవంతునికి ఒక ఆకారం అంటూ ఏమీ లేదు, అలా ఆరాధించేవాళ్ళు అనే ఈ ఇద్దరిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడుదురు అనేది అర్జున యొక్క ప్రశ్న అన్నమాట. మనకి భాగవతంలో చెప్తారు, బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్ద్యతే అని. అంటే మనకి బ్రహ్మము, పరమాత్మ, భగవాన్ అంటే ఈ 3 స్టేజ్లు ఉంటాయి అన్నమాట. అంటే బ్రహ్మము అంటే ఈ యోగం ఆచరించే వాళ్ళు, వీళ్ళేనంటే జ్ఞానయోగులు అయినప్పటికీ కూడా అష్టాంగ యోగం ఆచరిస్తారు. అంటే ఆ యొక్క బ్రహ్మ జ్యోతి అంటే భగవంతుని దేహం నుంచి వచ్చే కాంతినే వీళ్ళు ఒక వెలుగుగా భావించి దాన్ని ఆరాధిస్తూ ఉంటారన్నమాట. పరమాత్మను తెలుసుకోవడం కోసం ఈ బ్రహ్మం అనే తర్వాత స్టేజ్ అనేది మొదలవుతుంది. అంటే వీళ్ళు ఆ బ్రహ్మాన్ని తెలుసుకుంటూ అలాగే పరమాత్మ కోసం కూడా చూస్తూ ఉంటారు. ఆ బ్రహ్మం ఏంటి అంటే భగవంతుని యొక్క శరీర కాంతి. అలాగే పరమాత్మ ఆత్మ దేహం గురించి తెలుసుకుని పరమాత్మ తత్వాన్ని కూడా వదిలి అష్టాంగ యోగంలోనికి ఉండిపోతారు వీళ్ళు. తద్వారా ఏంటంటే సిద్ధులను పొందుతారు. మనకు చెప్తారు కదా, అణిమా సిద్ధి, లఘిమా సిద్ధి, గరిమా సిద్ధి, మహిమా సిద్ధి, ఈశిత్వ సిద్ధి, వరసిత్వ సిద్ధి, ప్రాకామ్య సిద్ధి, ఇలా 8 అనేవి ఉంటాయి అన్నమాట. ఆ సిద్ధుల్ని పొందడానికి వీళ్ళు చేస్తూ ఉంటారు. కానీ సాకార రూపాన్ని పొందే వాళ్ళు ఏంటంటే భగవంతుని యొక్క శ్యామసుందర రూపాన్ని ఎప్పుడు కూడా ఆరాధిస్తూ అలాగే ఆయన యొక్క భక్తియుత సేవలో ఉంటూ ఉంటారు. కాబట్టి వీళ్ళలో ఎప్పుడు కూడా అవ్యక్తం అంటే కనపడనిది దాన్ని, లేకపోతే సాకార రూపం, ఈ రెండింటిలో ఎవరు ఉత్తమమైన వారు, ఎవరు పరిపూర్ణులుగా భావింపబడుదురు అనేది అర్జునుడి యొక్క ప్రశ్న. ఎందుకంటే ఆ విశ్వరూప సందర్శనం, ఆ విశ్వరూపాన్ని చూసిన తర్వాత ఆయనకు అనిపించింది, అంటే నేను ఏ రూపాన్ని పూజించాలి, ఏ రూపాన్ని నేను ఆరాధించాలి అనేది. మనం ఈ అధ్యాయంలో ముఖ్యంగా ఇవి చూస్తాము. మిక్స్డ్ భక్తి, డెమిగాడ్ వర్షిప్ అంటే దేవీ దేవతలు, యూనివర్సల్ ఫామ్ అంటే విరాట్ రూపము, అలాగే ప్యూర్ భక్తి అనన్యమైన భక్తి అంటారు, అలాగే ఇంపర్సనల్ వర్షిప్ అంటే నిరాకారవాదం. కానీ మనం వాటిని ఒక కరెక్ట్ ఆర్డర్లో కనుక పెడితే ప్యూర్ భక్తి అనేది అంటే ఉత్తమమైన స్టేజ్, దాని తర్వాత మిక్స్డ్ భక్తి, దాని తర్వాత యూనివర్సల్ ఫామ్ వర్షిప్, దాని తర్వాత డెమిగాడ్ వర్షిప్ అంటే దేవ దేవతలను కొలవడం, అలాగే నిరాకారవాదం లాస్ట్. ఇందాక చెప్పుకున్నాం కదా, ఇట్లా అన్నమాట. ఈశ్వరుని యొక్క సర్వవ్యాప్త స్వరూపం ఇది అంతటా కూడా ఉంటుంది ఈ వెలుగు అనేది. అలాగే అందరి హృదయాల్లో కూడా కూర్చుని ఉన్న ఈశ్వర స్వరూపము పరమాత్మ, అలాగే ఈశ్వరుని యొక్క సాకార రూప ప్రకటితము భగవంతుడు. అర్జునుడు అడిగిన ప్రశ్నకి భగవానుడు చెప్తున్నారు, శ్రీ భగవాను వాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాః
తే మే యుక్త తమామతాః. శ్రీ భగవానుడు పలికెను, నా సాకార రూపము పైననే తమ మనస్సును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయము. అంటే సాకార రూపమే ఉత్తమమైనదని ఇక్కడ అర్జునుడు అడిగిన ప్రశ్నకి సమాధానం చెప్పేశారనమాట. అంటే మనం కూడా మనం ఇంట్లో విగ్రహాలను పెట్టుకోవడము ఇదంతా నారద మనకి పాంచరాత్ర విధి అంటారు. కాకపోతే మనం ఎప్పుడైతే ఇంట్లో విగ్రహాలు పెట్టుకుంటామో వాటికి సంబంధించిన అంటే షోడశోపచారాలు ఇటువంటివి ఉంటాయి కదా, అవన్నీ కూడా చేస్తూ ఉండాలి. కానీ మనము అందుకే ఎక్కువగా మన ఇంట్లో పెట్టుకోలేమన్నమాట. కొన్ని కొన్ని విధులు అనేవి ఉంటాయి. కాబట్టి మనం మందిరాలకు వెళ్ళి భగవంతుని యొక్క సాకార రూపాన్ని దర్శించుకుని అక్కడ భక్తుల సాంగత్యంలో ఉంటూ ఈ సాకార రూపం వైపు మన మనసుని లగ్నం చేయగలుగుతాం అన్నమాట. కాబట్టి ఇక్కడ భగవంతుడు ఆ సాకార రూపం అనేది చాలా ఉత్తమమైనది అని చెప్తున్నారు. కానీ ఇక్కడ నిరాకార రూపం కూడా నన్ను చేరుకుంటారు, కానీ అది ఆలస్యంగా కొంత సమయం తీసుకుంటుంది. కానీ దానికి ఇంకా చాలా ఇబ్బందులు అనేవి కూడా ఉంటాయి అనేది మళ్ళీ ఇప్పుడు చెప్పబోతున్నారు. ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. కానీ ఇంద్రియ అతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని, కదలని, స్థిరమైన వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావము కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. అంటే నిరాకార రూపం ద్వారా చేరుకోవాలనుకునే వాళ్ళు కూడా చేరుకుంటారు, కానీ చాలా ఆలస్యంగా చేరుకుంటారని చెప్తున్నారు ఇక్కడ. అంటే శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, అర్జునుడు అక్కడ అడిగారు కదా, చంచలం హి మన కృష్ణ ప్రమాధి బలవద్రుడం. అంటే మనసు అనేది చాలా చంచలమైనది, అటు ఇటు పోతూ ఉంటుంది. మరి నేను ఈ ఇంద్రియాలను ఎలా నిగ్రహించాలి, ఇలా ధ్యానం ఎలా చేయగలగాలి, ఇట్లా మనకి 6వ అధ్యాయంలో అడిగారనమాట. అందుకే ఇప్పుడున్న యోగా చేసే వాళ్ళని అడిగితే మొదట అడిగి ఏమంటారు, ఆలోచన రహితమైన స్టేజ్కి వెళ్ళిపోవాలి. అంటే మనం ఆలోచించకూడదు, మొత్తం కొలాప్స్ అంటే ఆపేయాలన్నమాట. అలాగే వారు ఆ చెప్పేవాళ్ళు కూడా ఆ స్టేజ్కి ఎప్పుడు వెళ్ళలేకపోయి ఉంటారు, ఎందుకంటే వాళ్ళు దాన్ని చాలా కష్టంతో కూడుకున్నది కాబట్టి. ప్రభుపాద వారు ఏమంటారంటే అది మన గమ్యం కాదు. మన గమ్యం ఏంటి అంటే మనలోని అవగుణాలను తీసేయాలి. అంటే అది కుదరదు కాబట్టి ఆ గుణాలకు అతీతంగా, అంటే సత్వ రజస్ తమో గుణాలకి అతీతంగా మనం ముందుకు వెళ్ళాలి. అంటే భగవంతుడిని సాకార రూపంలో పూజిస్తూ ఈ 3 గుణాలకి బందీ కాకుండా ఉండడానికి ప్రయత్నం అనేది చేయాలి. అలా కాకుండా ఈ ఇంద్రియాలను నిగ్రహించేసి ఇవన్నీ చేయాలంటే అది చాలా కష్టమైన పని అని వివరిస్తారనమాట. ఇక్కడ ఈయన అడుగుతున్నారు, వాట్ ఆర్ యూ డూయింగ్ అంటే ఈయన చెప్తున్నారు ఫోకసింగ్, అంటే నేను కొంత శ్రద్ధని పెడదానికి చూస్తున్నాను. కానీ ఏమిటి అది అంటే నాట్ షూర్, అంటే నాకు తెలియట్లేదు. వాళ్ళు చెప్తారు కదా ఒక లైట్ మీద ఫోకస్ అను, అలా చెప్తాం వల్ల ఏంటంటే అది అంత ఈజీ కాదు. ఏమీ లేదు ఊహించుకోండి అనేది చాలా కష్టంతో కూడుకున్న పని. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. పరమపురుషుని అవ్యక్త నిరాకార తత్వము పట్ల మనస్సు ఆసక్తమైన వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించడం దేహధారులకు ఎల్లప్పుడూ కష్టమే. ఇందాక చెప్పుకున్నట్లుగా ఆ సిద్ధుల స్టేజ్కి చేరుకున్న వాళ్ళు చాలా తక్కువగా ఉంటారు. దేహం వేరు, ఆత్మ వేరు అని తెలుసుకుంటారు, తర్వాత బ్రహ్మజ్యోతిని చేరుకుంటారు. కానీ అది చాలా కష్టంతో కూడుకున్నది. ఎందుకంటే ఇక్కడ చెప్తున్నారు చూడండి, దేహవద్ భిరవాప్యతే. ఈ దేహంలో ఉండి ఇలాంటి అన్ని చేయాలనుకోవడం అది ఎల్లప్పుడూ కూడా ఈ దేహదారులకి చాలా కష్టంతో కూడుకున్న పని. అది ఈ యుగానికి ఇంకా చాలా కష్టతరమైనది. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరాః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. ఓ పార్థ,
కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరం నుండి శీఘ్రమే రక్షించేవాడినవుతాను. అంటే పరిపూర్ణమైన భక్తితో శ్రద్ధతో ఎవరైతే ఆయనని వేడుకుంటారో, ఆయనను కొలుస్తారో వారిని జన్మ మృత్యు జరా వ్యాధి అనే ఈ ఈ 4 ఈ చక్రం ఏదైతే ఉందో ఆ సర్కిల్ దాని నుంచి అంటే వాటిని కలిగి ఉండే ఈ భవసాగరం నుండి కాపాడుతాను. ఈ సాగరం ఎలా అంటే అలలు వస్తూనే ఉంటాయి, పోతూనే ఉంటాయి. అలా వచ్చినప్పుడు మనం దాంట్లో ఉంటే అలా వచ్చినప్పుడు పైకి ఎగరేస్తుంది, నీళ్ళలో ముంచేస్తుంది ఇలా. మనం ఏంటంటే పైకి కిందకి తిరుగుతూ ఉంటాం అన్నమాట. కానీ ఈ జన్మ మృత్యు జరా వ్యాధి అనే ఈ చక్రం నుంచి కనుక మనం బయటపడగలిగితే మళ్ళీ ఈ అలలోకి రావాల్సిన అవసరం అనేది ఉండదు. అంటే ఒకసారి మనిషి జన్మ తీసుకుంటాం, మళ్ళీ ఏవో జంతు జన్మలు తీసుకుంటూ ఉంటాం, కీటకాలు, చెట్లు ఇట్లా ఏవంటే వాటికి సంబంధించిన లక్షణాలను పొంది వాటికి సంబంధించిన జన్మలు అనేవి దేహాలు అనేవి తీసుకుంటూ ఉంటాం. కానీ వాటి నుంచి విముక్తి పొందాలంటే ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట, నేనే శీఘ్రమే రక్షించేవాడిని అవుతాను. ఎప్పుడు నన్ను ధ్యానిస్తూ ఆరాధించేవారు ఎల్లప్పుడూ కూడా మనసుని స్థిరపరచుకోవాలి. ఇక్కడ గజేంద్రుడు అనమాట, ఆయన చాలా కష్టపడ్డారు ఆ ముసలి నోటి నుంచి బయటపడడానికి. ఉదాహరణగా 1000 సంవత్సరాల వరకు ఆయన కష్టపడతారంట. కానీ ఇంకా నా వల్ల కాదు అని ఎప్పుడైతే అనుకుంటారో అప్పుడు భగవంతునికి వేడుకుంటే ఆయన శీఘ్రమే ఒక పుష్పం ఇచ్చి పుష్పంతోటి ఆయన ఆర్తిగా పిలిచేటప్పటికి గజేంద్రుడి మీద గరుత్ మంత్రి మీద భగవానుడే స్వయంగా వచ్చి ఆయన్ని కాపాడుతారనమాట. మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. దేవాది దేవుడనైనా నాపై నీ మనసును స్థిరపరచు, నీ బుద్ధి అంతా నా కొరకు ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు. ఇది అనన్యమైన భక్తి అన్నమాట. మయ్యేవ మన ఆదస్వ మయి బుద్ధిం నివేశయ, నీ బుద్ధినంతా కూడా. అంటే ఇక్కడ చూడండి, వాళ్ళు ఏం పని చేస్తున్నా కూడా వారి యొక్క ధ్యానం కానీ వారి యొక్క వాక్కు అంతా కూడా కృష్ణ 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 ఇదే ఉందన్నమాట వాళ్ళు ఏం చేస్తున్నా కూడా. కాబట్టి వాళ్ళ బుద్ధి అంతా కూడా భగవంతునికే సమర్పించారు, వాళ్ళ యొక్క మనసును కూడా దేవాదేవుడి పైన స్థిరపరిచారనమాట. కాబట్టి మనకి ఇందాక చెప్పుకున్నట్లుగా ఫస్ట్ నిరాకారం గురించి చెప్పారు, తర్వాత ఇంకా జ్ఞానం వచ్చే శ్లోకాల్లో వస్తుందన్నమాట, జ్ఞాన యోగము, ధ్యాన యోగము. ఇట్లా చూస్తే ఇది అన్నిటికంటే హయ్యర్ స్టేజ్ అన్నమాట. అనన్యమైన భక్తి అంటే మనకి ఎగ్జాంపుల్గా ఆ గోపబాలురు, శ్రీమతి రాధారాణి, ఇట్లా చాలా మంది మనం ఎగ్జాంపుల్గా చెప్పుకోవచ్చు. ఆ గోపికలు వీళ్ళు ఏంటంటే సేమ్ ఇప్పుడు మనం ఇక్కడ ఎలా అయితే చూస్తున్నామో వాళ్ళు కూడా ఎల్లప్పుడూ కృష్ణానే, కృష్ణకి ఏది కావాలో అదే చేయాలి, కృష్ణకి ఏది నచ్చితే అదే ఇవ్వాలి, ఇట్లా అన్నమాట. వాళ్ళకి ఇంకా వేరే కోరికలు కానీ ఇటువంటివన్నీ కూడా ఏమీ ఉండేవి కాదు. ఆఖరికి ఆ బ్రహ్మను కూడా తిట్టుకునే వాళ్ళంట వాళ్ళు. ఎందుకంటే కృష్ణుడు ద్వారకకి వెళ్ళిన తర్వాత ఇదేం సృష్టి అనేది నువ్వు అంటే మా నుంచి కృష్ణుడిని దూరం చేశావు అని. అంటే ఎప్పుడైతే కృష్ణుడు ఎక్కడ ఉన్నారో అప్పుడు కూడా అనుకునేవాళ్ళంట, ఈ యొక్క కను రెప్పలు ఎందుకు ఇచ్చాడు బ్రహ్మదేవుడు, ఆయన అంటే ఆ సృష్టి సరిగా లేదు అన్నట్లుగా. ఎప్పుడైతే భగవంతుడు ఎదురుగా ఉన్నా కూడా అప్పుడప్పుడు ఈ కను రెప్పలు ఎప్పుడైతే ఇట్లా పడుతూ ఉంటాయో దానివల్ల ఏంటంటే కొంతసేపు భగవంతుని వాళ్ళు చూడడం సాధ్యమయ్యేది కాదు, అంటే కొంత సమయం తగ్గిపోయేది అనమాట. కాబట్టి అలా బ్రహ్మను తిట్టుకునేవాళ్ళంట. మళ్ళీ ఆయన ఎప్పుడు ద్వారకా నుంచి మళ్ళీ బృందావనం వస్తారా అని వాళ్ళు ఇంకా నిద్రపోవడం కానీ లేకపోతే ఎప్పుడు అంటే మానేసి ఎప్పుడు కూడా భగవంతుడి కోసం ఎదురు చూస్తూ ఉండేవాళ్ళంట. అలాగే మనం అంటే ఈ ద్వాపర యుగంలోనే కాదు, త్రేతాయుగంలో కూడా శ్రీరామచంద్రుడు ఎప్పుడైతే వనవాసానికి వెళ్ళవలసి వచ్చిందో అప్పుడు ఆ అయోధ్య వాసులంతా కూడా మేము నీతోనే కలిసి వస్తాము అన్నప్పుడు ఆయన చెప్తారనమాట, మీరు అలా చెయ్యొద్దు, ఎందుకంటే ఈ రాజ్యం మళ్ళీ ఇప్పుడు భరతుడు పాలించాలి, మీరందరూ నాతో పాటే వస్తే భరతుడు ఎవరిని పాలిస్తాడు, కాబట్టి అలా చేయొద్దు అంటారు. అప్పుడు వాళ్ళు చెప్తారనమాట, సరే ప్రభు మీరు చెప్పినట్లే మేము చేస్తాము, ఎందుకంటే మీరు మా యొక్క రాజు, మీరు చేసిందే శాసనం, కాబట్టి మీరు చెప్పినట్లే మేము చేస్తాం. కానీ మేము ఇక్కడే ఉండి కూడా మీరు వచ్చే వరకు మా ఇళ్లలో
లైట్స్ అనేది అంటే ఆ కాంతి అనేది లేకుండా మేము కూడా చీకట్లోనే జీవిస్తూ ఉంటాము అని. మళ్ళీ ఎప్పుడైతే రాముడు తిరిగి వస్తారో అయోధ్యకి, అప్పుడే వీళ్ళందరూ కూడా మళ్ళీ వాళ్ళ ఇళ్లలో ఆ లైట్లు అనేవి వెలిగించుకున్నారంట. అందుకే అప్పుడు దీపావళి వచ్చిందని కూడా మనం వింటూ ఉంటాం. అంటే వాళ్ళు అంత అనన్యమైన భక్తిగా ఉండేవాళ్ళు. అంటే 14 సంవత్సరాలు కూడా ఎలా అయితే రాముడు అక్కడ వనవాసంలో అట్లా ఉంటున్నారో, వీళ్ళు కూడా ఏంటంటే వాళ్ళ యొక్క జీవితాల్లో అంధకారమే. అంటే భగవంతుడికి మించింది మాకు అంత ఇంకా వేరే వెలుగేమి అవసరం లేదు అని అనుకునేవాళ్ళు. అట్లాగే ఎప్పుడైతే అక్రూరుని పంపిస్తారు కంసుడు, కృష్ణుని తీసుకురమ్మని చెప్పి, ఆయన వచ్చిన తర్వాత భగవంతుని చూసి ఆయన దర్శనం అయిన తర్వాత ఆయన కూడా ఆయన యొక్క పాదాలకి నమస్కారం చేస్తూనే ఉంటారనమాట అక్రూరుడు. ఇలా ఎవరికి వాళ్ళు ఆ అనన్యమైన భక్తిని అప్పుడు చేయగలిగారు. అలా అనన్యమైన భక్తి అనేది చాలా ఉత్తమమైనది, ఉత్కృష్టమైనది. తర్వాత ఏం చెప్తున్నారు? సాధన భక్తి అంటే అనన్యమైన భక్తి చేయలేకపోతే అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఓ అర్జున, ఓ ధనంజయ, నీ మనసును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకునము. ఇక్కడ కూడా చెప్తున్నారు ధనంజయ అని. ఎందుకు అంటే ఆయన ఆ రాజసూయ యాగం జరిగేటప్పుడు ఎప్పుడైతే హస్తినాపురం నుంచి ఆ గోవులు అనేవి వస్తూ ఉంటాయో తక్షకుడు వాటిని దొంగిలిస్తాడనమాట. అప్పుడు అర్జునుడే వెళ్ళి మళ్ళీ వాటన్నిటిని ఆ తక్షకుడి నుంచి తీసుకొస్తారు. అలా ఎప్పుడు కూడా ధనాన్ని జయిస్తూ ఉంటారు కాబట్టి ధనంజయ. ఇప్పుడేం చెప్తున్నారు? నీ మనసును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అంటే ఇంతకుముందు చెప్పినట్లుగా అనన్యమైన భక్తి అనేది నువ్వు గనక చెయ్యలేకపోతే పర్వాలేదు, సాధన అంటే భక్తి యోగ నియమాలను అనుసరించే ఆ సాధన అనేది నువ్వు మొదలుపెట్టు. ఈ విధంగా నన్ను పొందే కోరికను నువ్వు పెంపొందించుకోవచ్చు. అంటే మనకు కూడా ఏంటంటే ప్రతి ఒక్క మందిరాల్లో కూడా ఉదయాన్నే మంగళహారతులు జరుగుతూ ఉంటాయి. వాటికి అటెండ్ అవ్వడము, అలాగే బ్రహ్మ ముహూర్తంలో జపము, భగవంతుని యొక్క నామాలను జపిస్తూ ఉండడము, స్మరిస్తూ ఉండడము, కీర్తిస్తూ ఉండడము. ఇలా ఎందుకంటే ఈ గురు శిష్య పరంపరలో ఏంటంటే గురువులు ఇటువంటి అంటే ఆచార్యులు ఏంటంటే ఇటువంటి వాటిని మనకి ఆచరించడానికి ఒక మార్గంగా చూపించారనమాట. ఇవి సాధనలో ముఖ్యమైన భాగాలు. కాబట్టి మనం సాధన వైపు వెళ్ళగలిగితే సాధన తర్వాత అనన్య భక్తి వైపు కూడా వెళ్ళే ఛాన్స్ ఉంటుంది. హరే కృష్ణ హరే కృష్ణ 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 హరే రామ. ఇందాక సాధన భక్తి చేయమని చెప్పారనమాట. ఇప్పుడు సాధన భక్తి కూడా చేయలేకపోతే అంటే నేను ఉదయాన్నే లేవలేను, ఈ జపం అనేది నేను చేయలేను, ఇలా ఎవరైతే అంటూ ఉంటారో వాళ్ళకి ఇంకొక ఆప్షన్ అనమాట. భగవంతుడు ఇంకొకటి చెప్తున్నారు, ఎప్పటికైనా నా దగ్గరికి రావాలి అని భగవంతుడు మనకి ఆప్షన్లు. ఇది చేయలేకపోతే ఇంకొకటి, ఇంకొకటి చేయలేకపోతే మరొకటి, ఇలా ఆప్షన్స్ అనేవి ఇస్తూనే ఉన్నారనమాట. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. భక్తి యోగ నియమాలను నీవు అభ్యాసం చేయలేకపోతే నా కోసమే పనులు చేయడానికి ప్రయత్నం చేయము. ఇక్కడ ఇది చెప్తున్నారనమాట. నువ్వు అనన్యమైన భక్తి చేయలేకపోతే, తర్వాత సాధనా భక్తి అది కూడా చేయలేకపోతే నా కోసమే పనులు చేయడానికి ప్రయత్నం చేయి. అంటే నువ్వు ఏదైతే చేస్తున్నావో అవి నా కొరకు చెయ్యి. ఈ విధంగా భక్తియుక్త సేవ చేయడం వల్ల నీవు పరిపూర్ణ స్థాయిని చేరుకోగలవు. అంటే కనీసం మనం ఈ మందిరాల యొక్క నిర్మాణంలో అంటే నిర్మాణంలో మనం పాలు పంచుకోవచ్చు అనమాట. అంటే మనకి ఆ వర్క్ వస్తే ఏదో ఒక వర్క్లో అక్కడికి వెళ్ళి మనం దానికి సంబంధించిన వర్క్లు అనేవి చేయొచ్చు. ఇలా ఏదో ఒకటి భగవంతునికి సంబంధించిన కార్యాలలో మనల్ని కూడా ఒక పనిముట్టులాగా మనం
అనుకోవాలి. అనుకుని మనం అక్కడ ఏదో ఒకటి చేయడానికి చేయాలి. అలాగే ఇవి కూడా మనకి చేయలేకపోతే అంటే ఈ యొక్క పని అంటే అక్కడికి వెళ్ళి మనం వీటికి సంబంధించిన అవి కూడా చేయలేకపోతే అనేది ఇంకొక ఆప్షన్ కూడా ఇస్తారనమాట. ఇక్కడ ఏం చెప్తున్నారు, వర్కింగ్ ఫర్ మాయా అంటే ఐ విల్ బై ఏ బిగ్గర్ ఫోన్ అండ్ టీవీ కంపేర్ టు మై నైబర్. మనం ఎక్కువగా ఏంటంటే ఇవే ఆలోచిస్తూ ఉంటాం. ఎదురింటి వాళ్ళకి టీవీ ఉంది పెద్దది, మన ఇంట్లో కూడా పెద్ద టీవీ ఉండాలి. ఎదురింటి వాళ్ళకి పెద్ద కారు ఉంది, పక్కింటి వాళ్ళకి పెద్ద కారు ఉంది, నాకు కూడా పెద్ద కారు కావాలి. కానీ శుద్ధమైన భక్తుడు ఎలా ఉంటాడు, వర్కింగ్ ఫర్ కృష్ణ అంటే ఏం చేసినా కూడా భగవంతుణ్ణి తన యొక్క అవసరాలు ఏవైతే ఉన్నాయో వాటిని చూసుకుంటూనే భగవంతుడి కోసం ఓకే ఈరోజు నాకు ఇంత మనీ అనేది రావచ్చు, లేకపోతే ఏదో ఒకటి అది దానికి సంబంధించిన భగవంతుని యొక్క ప్రచారంలో ఉపయోగపడే వాటిని అటువంటి కర్మల్ని చేస్తూ ఉంటాడు. అంటే అదంతా కూడా నిష్కామ కర్మయోగం అన్నమాట. కాబట్టి మనం కర్మ చేయడము అది ఆ ఫలితాన్ని భగవంతుడికి ఇచ్చేస్తూ ఉండడం, అలాగే భగవంతుడి యొక్క మందిరాలకి విరాళాలు ఇస్తూ ఉండొచ్చు. అలాగే మనకి ఈ రోజు ఈ చాప్టర్ అయిపోయాక మన వాట్సాప్ గ్రూపుల్లో కూడా వీటికి సంబంధించిన అంటే ఎవరైనా కూడా ఆ విరాళాలని ఇవ్వచ్చు. కానీ తప్పనిసరిగా ఇవ్వాలని ఎవరు అడగరు. కాబట్టి మీరు ఇచ్చినా ఇవ్వకపోయినా ఇవ్వగలిగితే ఇవ్వండి. లేకపోయినా కూడా క్లాసులనేవి వదిలిపెట్టకుండా క్లాసులు వింటూనే ఉండండి. ఎందుకంటే భగవద్గీత, భాగవతము ఇవి మనం ప్రతిరోజు మన సాధనలో గనక మనం చేర్చుకోగలిగితే ధర్మం వైపు మనం నడుస్తూ ఉంటాం. అథైతదప్యశక్తోసి కర్తుం మద్యోగమాశ్రితః సర్వకర్మఫల త్యాగం తతః కురు యతాత్మవాన్. అయినా నీవు నా కొరకై భక్తితో పనిచేయుట చేయలేకపోతే నీ కర్మఫలములను త్యజించుటకు మరియు ఆత్మనిగ్రహం కలవాడవై ఉంటకు ప్రయత్నించుము. ఒక్క నిమిషం. హరే కృష్ణ. సారీ అండి. హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారు, అయినా నీవు నా కొరకే భక్తితో పని చేయుట చేయలేకపోతే నీ కర్మఫలములను త్యజించుటకు మరియు ఆత్మ నిగ్రహం కలవాడవై ఉంటకు ప్రయత్నించుము. అంటే సకామ కర్మ కూడా చేయొచ్చు. ఎలా మనం చూస్తూనే ఉంటాం, తిరుపతి వెళ్తూ ఉంటారు, హుండీలో ఇంత వేస్తాను స్వామి నాకు ఈ కోరికలు తీరాలి, ఇలా కోరికలని వాటిని తీర్చుకోవడానికని ఏవో ఒకటి ఇలా చేస్తూ ఉంటారనమాట. సరే భగవంతుడు ఏమనుకుంటారు, అలా అయినా నువ్వు నా దగ్గరికి వస్తున్నావు, పర్వాలేదు నేను నీ కోరికలు తీరుస్తూ ఉంటాను, నువ్వు అలా అయినా నా దగ్గరికి వస్తే నాకు ఇంకా ఆనందము అన్నట్లుగా. ఇక్కడ ఈవిడ కూడా మనం ఇంతకుముందు చూసాము స్టోరీ. ఎవరైతే ఆవిడ ఆ ఫలాలు ఇస్తూ చిన్న 4 గింజలు ఇచ్చినా కూడా అవి తీసుకుని ఈ ఫలాలు అనేది సమర్పించింది అనమాట. కాబట్టి నువ్వు పుణ్యమైనా చేసుకుంటే తర్వాత స్థాయిలో అయినా మెల్లమెల్లగా ఈ సకామ కర్మ నుంచి నిష్కామ కర్మకి, నిష్కామ కర్మ నుంచి సాధన భక్తికి ఇలా ఇంకా ముందు ముందుకి వస్తావు. కాబట్టి అదేనా ముందు ఆ సకామ కర్మ అంటే ధర్మంగా పనిచేయడం, ఆ సంపాదించింది మన యొక్క కోరికలు తీర్చుకోవడానికి లేకపోతే ధర్మంగా ఉండడానికి ప్రయత్నిస్తూ ఉంటే తర్వాత అయినా నిష్కామ కర్మ యోగంలోకి వచ్చే ఛాన్స్ ఉంటుంది అని ఇక్కడ వివరిస్తున్నారు. ఈ అభ్యాసం కూడా నీవు చేయలేకపోతే జ్ఞానం పెంచుకోవడానికి యత్నింపుము. అయినా జ్ఞానం కంటే ధ్యానం ఉత్తమం, ధ్యానం కంటే కర్మఫల త్యాగము ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించడం ద్వారా మనశ్శాంతిని పొందవచ్చు. శ్రేయో హి జ్ఞానం అభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాత్ శాంతిరనంతరం. ఇక్కడ ఏంటంటే వీళ్ళు మొత్తం కూడా పఠిస్తూ అంటే జ్ఞానం తెలుసుకోవడానికి ప్రయత్నిస్తూ ఉన్నారనమాట. ఇది ధ్యాన యోగం, భగవంతుణ్ణి ఎల్లప్పుడూ స్మరిస్తూ ఉండడం. అలాగే ఏంటంటే నిష్కామ కర్మ యోగము అంటే మనం ఫలితాల గురించి ఆలోచించకుండా ఏం చేసినా భగవంతుడి కోసం చేయడం. కాబట్టి జ్ఞాన యోగం కంటే ధ్యాన యోగం ఉత్తమమైనది, ధ్యాన యోగం కంటే ఈ నిష్కామ కర్మ యోగం ఉత్తమమైనది అని ఇక్కడ చెప్తున్నారు.
అద్వేష్టా సర్వభూతానాం మైత్ర కరుణ ఏవ చ నిర్మమో నిర్హంకారః సమదుఃఖ సుఖః క్షమీ సంతుష్టः సతతం యోగి యతాత్మా దృఢనిశ్చయః మయ్యర్పితమనో బుద్ధిః యో మద్భక్తః సమే ప్రియః. అన్ని జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయపడనివాడు, తనను యజమానిగా భావించనివాడు. అందుకే అంటే అన్ని జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయపడడు, ద్వేషించరనమాట. అసూయ మనం ఇంతకు ముందు చూసాం. శిశుపాలుడు ఎప్పుడు కూడా అసూయ పడుతూనే ఉండేవాడు. అలాగే పౌండ్రిక వాసుదేవుడు అని ఆయన కూడా ఏంటంటే ఎప్పుడు కూడా కృష్ణుడి లాగానే వేషధారణ చేసుకుని నేనే కృష్ణుడిని, నేనే భగవంతుడిని అని చెప్పుకుంటూ ఉండేవాడు. ఒకసారి ఆయన కృష్ణుడితో అంటారంట, ఓ కృష్ణ, నువ్వు కాదు భగవంతుడివి నేనే, నువ్వు నా దగ్గర ఉన్న ఆ సుదర్శన చక్రాన్ని దొంగిలించావు, అది కూడా నాదే అని చెప్తారు. అప్పుడు కృష్ణుడు అంటారంట, ఆహా ఓకే ఇది నీదా, సరే అయితే తీసుకో అని చెప్పి ఆ సుదర్శన చక్రాన్ని వదిలితే అది వెళ్ళి అతని యొక్క పౌండ్రిక ఆ, ఆయన వాసుదేవుడు అని చెప్పుకుంటూ ఉంటాడు. ఆయన యొక్క కంఠాన్ని ఛేదించేసి మళ్ళీ భగవంతుడి దగ్గరికి వచ్చేస్తుంది అనమాట. అంటే వాళ్ళు ఏంటంటే భగవంతుని పట్ల అసూయ కలిగి ఉన్నారు. నేనే దేవుణ్ణి, నేనే భగవంతుణ్ణి, కృష్ణుడి కంటే నేనే గొప్పవాడిని అని చెప్పుకుంటూ ఉన్నారు అనమాట. అలాగే తనని యజమానిగా భావించిన వాడు. అందుకే మనం ఇక్కడ చెప్తూ ఉంటాము ప్రభుజీ ప్రభుజీ అంటే నేను దాసుణ్ణి, మీరు ప్రభువు. అంటే అక్కడ యజమానిని ఎదురుగా ఉన్న వాళ్ళని మనం యజమానిగా భావిస్తున్నాం. ఎందుకంటే వాళ్ళు భగవంతుని స్వరూపాన్ని మనం చూస్తూ ఉన్నాము. పరమాత్మ అందరిలోనూ ఉన్నాడని చెప్తున్నాం కదా ఇలా. కాబట్టి అలాగే మిథ్యాహంకారం లేనివాడు, అతనికి ఎప్పుడు కూడా మిథ్యాహంకారం ఉండకూడదు. ఆనందం మరియు బాధ రెండింటిలోనూ సమానంగా ఉండేవాడు. సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా స్వీయ ఆత్మ నియంత్రణ ఉన్నవాడు. దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనివాడు. తన మనస్సును బుద్ధిని నాపైనే స్థిరపరిచిన వాడైన నా భక్తుడు నాకు చాలా ప్రియమైన వాడు. ఇక్కడ ఏం చెప్తున్నారంటే ఇప్పుడు ఇందాక వరకు ఏంటంటే నువ్వు ఈ యోగం చేయలేకపోతే ఆ యోగం చెయ్యి, ఆ యోగం చేయలేకపోతే ఇంకొకటి, అది కూడా చేయలేకపోతే కనీసం ఇంకొకటి చెయ్యి, అది కూడా చేయలేకపోతే చిన్న ఒక పుణ్య కార్యాలైనా చేస్తూ మొదలుపెట్టు, తర్వాత నువ్వు అన్నింటినీ తెలుసుకోగలుగుతావు, అన్నింటిలోకి రాగలుగుతావు అని చెప్పిన తర్వాత ఇప్పుడు అలా ఎవరైతే అంటే అనన్యమైన భక్తిలో కానీ సాధనా భక్తిలో కానీ ఇలా ఉండడానికి శుద్ధ భక్తులు అనే వాళ్ళకి ఉండవలసిన లక్షణాలు ఏమిటి అనేది ఇక్కడ ఈ 13 నుంచి 20 శ్లోకాలు అంటే 8 శ్లోకాలలో చెప్తారనమాట. అందుకే అన్నిటిలో కూడా ఏంటంటే ఎవరు భగవంతునికి ప్రియమైన వారు అనేది చెప్తూ ఉంటారు. అందుకే ఈ 8 శ్లోకాలని కలిపి ప్రియాష్టకము అని ఇక్కడ చెప్తూ ఉంటారు. యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చయః హర్షామర్షభయోద్వేగైః ముక్తో యస్ స చ మే ప్రియః. ఏ ఒక్కరికి బాధ పెట్టనివాడు, ఎవరి చేత ఉద్వేగమునకు గురి కానివాడు, సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు, అన్నింటిలో సమానంగా ఉండేవారు. మనం 2వ అధ్యాయంలో చూసాం కదా, మాత్రా స్పర్శాస్తు కౌంతేయ శీత ఉష్ణ సుఖ దుఃఖ ఇలా చెప్తారు కదా. అంటే అది ఎండాకాలం, వానాకాలం, చలికాలం లాగా వచ్చిపోతూ ఉంటాయి. కాబట్టి నువ్వు వాటి గురించి ఆలోచించకుండా నువ్వు ఉండాలి అని మనకి 2వ అధ్యాయంలోనే చెప్పారు. కాబట్టి ప్రభుపాదుల వారు కూడా ఆయన ఏంటంటే అప్పట్లో అమెరికా వెళ్ళడానికి ఆయన చాలా కష్టపడ్డారు. ఆఖరికి వెళ్ళడానికి ఏది కూడా లేకపోతే ఒక కార్గో షిప్ అంటే ఒక వస్తువులను తీసుకువెళ్ళే షిప్‌లో ఎక్కి ఆయన అమెరికా వెళ్ళడం జరుగుతుంది. వెళ్ళేటప్పుడు కూడా ఆయనకి హార్ట్ అటాక్ రావడము. కానీ కృష్ణ నువ్వు నన్ను ఎందుకు పంపిస్తున్నావో నాకు తెలియదు. నేను ఇది అంటే దృఢమైన విశ్వాసంతో నేను వెళ్తున్నాను. నువ్వు నన్నేం చేస్తావో ఇక అది నీ ఇష్టం అనుకుంటూ వెళ్తారనమాట. అక్కడికి వెళ్ళాక కూడా ఆయనకి సరైన వసతి గాని, సరైన ఆహారం గాని త్వరగా ఏది దొరకలేదు. ఎన్ని ఇబ్బందులు పడ్డా కూడా ఆయన ఆ దృఢ నిశ్చయం అనేది వదలకుండా ఎప్పుడు కూడా సుఖాల్లో, బాధల్లో ఒకేలాగా ఉండి ఆయనకి భయము వేయలేదు. ఆ ఆందోళన కూడా ఏమీ లేదు. నేను ఇది చేయగలనా అనేది. గురువు అంటే ఆయన యొక్క గురువుగారు చెప్పారు. అలాగే కృష్ణుడిని నమ్ముకుని ఆయన వెళ్ళి అదంతా చేయగలిగారనమాట. అలాగే ఇక్కడ శివుడు. ఈయన కూడా ఆ సముద్ర మథనం జరిగేటప్పుడు హాలాహలం వస్తుంది కదా, విషం వస్తుంది. ఎవరు దాన్ని తీసుకోవడానికి ముందుకు రాకపోయినా ఆయన ఆ శంకరుడు ముందుకు వచ్చి ఆ విషాన్ని తన యొక్క కంఠంలో పెట్టుకున్నారు. అప్పుడు ఆ కంఠం కూడా నల్లగా అయిందని చెప్తారు. అందువల్ల ఆయనకి నీలకంఠుడు అనే పేరు కూడా వచ్చింది. కానీ ఈ విషం నేను తీసుకోగలనా,
ఈ విషయం తీసుకుంటే నాకేమైనా అవుతుందా, వీటి గురించి దేని గురించి ఆలోచించలేదు. అది అందరి శ్రేయస్సు కొరకు కాబట్టి ఆయన వెంటనే దాన్ని తీసుకుని ఆయన ఒక కంఠంలో పెట్టుకున్నారు. అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారములలో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు. ఈయన ఒక బిల్వమంగళ ఠాకూర్ అని చెప్తూ ఉంటారు. ఈయన ఏంటంటే ఒక భార్య పిల్లలు వీళ్ళందరూ ఉన్నా కూడా ఆయన చింతామణి పేరు ఆవిడకి అంటే ఆ వేషకి ఈయన మోహగ్రస్తుడైపోయి వెళ్తూ ఉంటాడనమాట. అయితే ఒక రోజు అనుకోకుండా వాళ్ళ నాన్న చనిపోవడం జరుగుతుంది. ఆ శ్రాద్ధ కర్మలు అవి అయిపోగానే విపరీతమైన వాన అవి వస్తున్నా కూడా మళ్ళీ ఆవిడ దగ్గరికి అంటే ఆ వేష దగ్గరికి వెళ్ళడానికి బయలుదేరతారనమాట ఆ వర్షంలోనే. మధ్యలో ఒక నదిని ఏదో దాటాల్సి రావడము, అక్కడ ఏదో ఒక దేన్నో పట్టుకుని ఆ నదిని దాటడము, దాటిన తర్వాత కూడా అంటే అంతా తడిసిపోయి మనిషి అంతా కూడా ఎట్లాగో అయిపోతారనమాట. అయినా కూడా వాళ్ళ ఇంటి దగ్గరికి వెళ్ళడము, అక్కడ ఒక పెద్ద గోడ ఉంటే దాన్ని దూకి ఆ ఇంట్లోకి వెళ్ళాలి. అక్కడ ఆ గోడ మీదకి దూకాలి అంటే అక్కడ ఒక పాము కనిపిస్తే ఆ పాముని పట్టుకుని ఆ తాడులాగా దూకుతారంట. తర్వాత అక్కడికి వెళ్ళిన తర్వాత కూడా ముళ్ళు అన్నీ గీరుకుపోయి అంటే ఆయన అంత గ్యారంటీగా వెళ్ళాలి నేను అనేది ఆయన అనుకున్నారనమాట. అట్లా వెళ్తారు. వెళ్ళిన తర్వాత అప్పుడు ఆ వేశ్య అడుగుతుందనమాట. ఇంత కష్టపడి వచ్చావు, ఇదేదో నువ్వు భగవంతుడి మీద గనక ఇంత ఈ శ్రద్ధ ఈ శ్రద్ధ అనేది నువ్వు భగవంతుడి మీద చూపగలిగితే నువ్వు ఎంత గొప్పవాడివి అవుతావు అని అంటుందన్నమాట. అప్పుడు ఆయన నిజమే కదా ఇది, నేను ఎందుకు ఇటువంటి పనులను చేస్తున్నానని ఆయన అంటే ఒక రకంగా చెప్పాలంటే ఆవిడ ఒక గురువులాగా ఆయనకి ఉపదేశం చేశారు. అంతటితో ఆయన అదన్నీ వదిలేసి వృందావనం వెళ్ళడానికి బయలుదేరి వెళ్తూ ఉంటారంట. వెళ్తూ ఉంటే అక్కడ మధ్యలో ఒక ఇంటికి వాళ్ళు ఆహ్వానిస్తారు. వాళ్ళే ఇట్లా దారెమ్మట వెళ్ళే వాళ్ళని ఆహ్వానించి అప్పట్లో అతి సత్కారాలు చేస్తూ ఉంటారు కదా, అలా ఆహ్వానిస్తే వాళ్ళ ఇంటికి వెళ్తారు. వాళ్ళంతా స్నానానికి వాటికి నీళ్ళు ఇవ్వడం, తర్వాత ఆహారం ఇదంతా అయిపోయిన తర్వాత ఇంకా అడుగుతారనమాట. ఇంకా మీకు మేము ఏదైనా సేవ చేసుకోగలమా అని అడిగితే ఆయనకి ఇంతకు ముందున్న పూర్వ వాసన వల్ల ఆయన అడుగుతారనమాట. మీ భార్య అందంగా ఉంది, నేను గడపవచ్చా అని. అప్పుడు ఆయన ఆ యజమాని ఎవరైతే ఉన్నారో ఆయన చాలా ఆందోళన చెందుతారు. అంటే ఇదేంటి ఇలా ఉన్నాడు అని. సరే అతిథి అని ఇంకా ఆయనకి ఏం తేల్చుకోలేక సరే అంటారు. ఆయన భార్యకి చెప్తారు. ఆవిడ కూడా ఇలా జరిగింది ఏంటి అనుకుని సరే ఆయన దగ్గరికి వెళ్తారనమాట. అప్పటికి ఆయన ఆలోచిస్తూ ఉంటారు. నేను ఏది వదిలిపెట్టేసి ఎందుకు ఇటు వెళ్తున్నాను, కానీ మళ్ళీ నేను ఆ యొక్క ఆలోచనలోనే ఉండిపోయాను అని ఆవిడని, అమ్మ నీ చేతి యొక్క గాజులు నాకు ఇస్తావా అంటే ఆవిడ అట్లాగే చేస్తారు. గాజులు ఇస్తారు. వాటిని పగలగొట్టి ఆయన కళ్ళలో పొడుచుకుంటారంట. అంటే ఇక కళ్ళు కనిపించకుండా ఉంటే గనక నాకు ఇటువంటి ఆలోచనలు రావు, నేను భగవంతుని మీద ధ్యానం చేయొచ్చు అన్నట్లుగా ఆయన అక్కడి నుంచి ఇంకా ఇలా మనకి సూరదాసు అయ్యారని చెప్తారు. ఇట్లా ఈయన ఎప్పుడు కూడా ఎల్లప్పుడు కూడా భగవంతుని యొక్క కీర్తనలు వాటిని చేస్తూ ఆ వృందావనంలోనే గడుపుతూ ఉన్నారని కూడా చెప్తారు. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగిన బాధపడనివాడు, లాభం కోసం ప్రాకులాడనివాడు, శుభ అశుభ పనులను రెండింటినీ త్యజించువాడు, భక్తితో నిండి ఉన్నవాడు నాకు చాలా ప్రియమైనవాడు. మామూలుగా ఎవరైనా కష్టం వచ్చినప్పుడు భగవంతుని వేడుకుంటారు, నాకు ఈ కష్టాలు త్వరగా తొలగేలాగా చూడు స్వామి అని. కానీ సుఖాలు వచ్చినప్పుడు నాకు భగవంతుడు అవసరం లేదు, ఇది నేను చేసుకున్న పుణ్యాలకో లేకపోతే ఇదంతా నా వల్లే నాకు ఈ సుఖాలు అనేవి కలిగాయి అని అనుకుంటూ ఉంటారనమాట. అది చాలా తప్పు. ఏదొచ్చినా కూడా అది భగవంతుడు ఇచ్చిన ప్రసాదంగానే స్వీకరించాలి. ఇటువంటి భక్తులు నాకు చాలా ప్రియమైన వారు అని చెప్తున్నారు. ఎవరు? ఉదాహరణకి ప్రహ్లాద్ మహారాజ్ అనమాట. ఆయన ఎన్ని కష్టాలు పెట్టినా ఎవరిని దూషించలేదు, ఎవరిని ఆయన విరోధులుగా కూడా ఆయన చూడలేదు. ఎల్లప్పుడూ భగవంతుని యొక్క నామాన్ని స్మరిస్తూ ఉన్నారు. అలాగే భగవంతుణ్ణే నమ్ముకుని ఉన్నారు. ఎప్పుడు కూడా భగవంతుణ్ణి వదిలిపెట్టలేదు.
సమశత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టో येन కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. శత్రుమిత్రులతో సమభావనతో ఉండువాడు, గౌరవం అగౌరవం, వేడి చలి, ఆనందం బాధ, కీర్తి అపకీర్తి వీటి పట్ల సమభావన కలవాడు, ఎల్లప్పుడూ చెడు సహవాసం నుండి దూరంగా ఉండువాడు, ఎల్లప్పుడూ మౌనంగా ఉండువాడు, దేనితోనైనా సంతృప్తి చెందేవాడు, ఎవరిని పట్టించుకోనివాడు, జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమైన మనుజుడు నాకు చాలా ప్రియమైన వాడు. శత్రుమిత్రులు అంటే ఇతను నా శత్రువు, అతను నా మిత్రుడు అని ఇటువంటి భావన ఉండదు. అంటే వాళ్ళు గౌరవించారు, వీళ్ళు నన్ను అగౌరవపరిచారు, ఇది కూడా ఏం పట్టించుకోడు. ఇందాక చెప్పినట్లుగా శీతోష్ణ ఇవి ఉన్నా కూడా ఏమి వాటికి చెల్లించడు. ఆనందం వచ్చినా ఒకేలా ఉంటాడు, కీర్తి అపకీర్తి రెండిట్లో కూడా సంభావన కలిగి ఉంటాడు. ఎల్లప్పుడూ కూడా ఈ చెడు సహవాసం అంటే సద్గుణుల సాంగత్యంలో ఉంటాడు తప్ప దుర్గుణాలు కలిగిన దుష్ట సాంగత్యంలో ఉండడు, వాటికి దూరంగా ఉంటాడు. ఎల్లప్పుడూ మౌనంగా ఉంటాడు. మౌనంగా ఉంటాడంటే ఏది మాట్లాడని కాదు, మనం ఏదైతే భగవంతుడి గురించి మాట్లాడుతూ ఉంటామో అది కూడా మౌనమే, కానీ వ్యర్థంగా మాట్లాడేది. ఒక కప్ప అలాగే అరుస్తూ ఉంటుందంట, పాము పక్క నుంచి వెళ్తూ ఉంటే అరుస్తూ ఉంటుంది. అంటే లౌకికమైన విషయాల గురించి వీటి గురించి మాట్లాడేదానికి కప్పని ఉదాహరణగా చెప్తూ ఉంటారు. ఏది అవసరం లేకపోయినా కూడా బెక్క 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 అని అరుస్తుంటే ఆ పాము అటు పక్క నుంచి వెళ్ళిపోయేది కూడా మళ్ళీ ఇటు వచ్చి ఆ కప్పను అనేది తినేస్తుందంట. అందుకే ఆ వాచో వేగం అనేది కూడా మనం భగవంతునికి సంబంధించిన వాటిల్లోనే మనం వాటిని యూజ్ చేయాలి, కానీ అనవసరమైన వ్యర్థమైన వాటికి వాచ్ అంటే ఆ వాక్ అనేది ఉపయోగించరాదు. దేనితోనైనా సంతృప్తి చెందుతాడు, ఎవరిని పట్టించుకోనివాడు, జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమైన మనుజుడు నాకు చాలా ప్రియమైన వాడు. మనం దీనికి ఉదాహరణగా ఇక్కడ అంబరీష్ మహారాజుని ఇంతకు ముందు కూడా ఈ స్టోరీ చెప్పుకున్నాం. అంబరీష్ మహారాజు ఆయన గొప్ప రాజు అయినప్పటికీ కూడా ఒక రాజర్షి లాగా ఉన్నారనమాట భగవంతుని సేవలోనే. ఆయన యొక్క ఇంద్రియాలని, ఆయన యొక్క శరీరం అంతాన్ని కూడా భగవంతుని యొక్క సేవలోనే ఉపయోగించేవారు. మనసుని, బుద్ధిని, మిథ్యాహంకారం అంతా కూడా భగవంతుని యొక్క సేవలోనే వినియోగించేవాళ్ళు. ఆ రోజు ఏకాదశి వ్రతం చేస్తారు. అప్పుడు దుర్వాస మహర్షి ఆయన యొక్క రాజ్యానికి రావడం, ఆయన దుర్వాస మహర్షిని ఆతిథ్యానికి పిలవడం, ఆయన సరే అనడం, నేను స్నానం చేసి వస్తాను అంటే ఈలోపు ఆ ఏకాదశి గడియలు దాటిపోయి ద్వాదశి గడియలు వస్తున్నాయని ఆయన యొక్క శ్రేయోభిలాషులు చెప్పిన మాటకి ఆయన కొంచెం వాటర్ అనేది, నీరు అనేది తీసుకోవడము, అది చూసిన దుర్వాస మహర్షి కోపం వచ్చి ఆయన ఒక చిన్న వెంట్రుకను తీసి అక్కడ మంత్రం జపించి అక్కడ వేస్తే గొప్ప రాక్షసుడు, పెద్ద రాక్షసుడు రావడము, కానీ ఆయన చెలించలేదన్నమాట అంబరీష్ మహారాజు. ఇదంతా భగవంతుని యొక్క లీలలో ఒక భాగమే అనుకున్నారు. అలాగే అప్పుడు సుదర్శన చక్రము రావడము, భగవంతుడు యొక్క సుదర్శన చక్రము దుర్వాస మహర్షి వెంటపడము, ఆయన ముల్లోకాలు అంటే కైలాసము, బ్రహ్మలోకము, అలాగే విష్ణు దగ్గరకు కూడా వెళ్ళినా కూడా వాళ్ళు నువ్వు మళ్ళీ వెళ్ళి ఆ భక్తుడినే వేడుకోవని చెప్పడము, మళ్ళీ ఆయన వచ్చి అంబరీషుని యొక్క పాదాల మీద పడితే ఇంతకుముందు ఎలా అయితే ఆయన్ని ఆదరంగా స్వాగతించారో మళ్ళీ అదే రకంగా ఆ అంబరీషుడు ఆ దుర్వాస మహర్షిని ఆయనకి అతిథి సత్కారాలు అనేవి చేశారనమాట. అంటే నా పట్ల ఆయన అగౌరవంగా ప్రవర్తించారు, నా పట్ల ఆయన ద్వేషాన్ని, అలాగే నన్ను వధించాలని చూశారు, ఇవన్నీ కూడా ఆయన ఏవి మనసులో పెట్టుకోలేదన్నమాట. అంటే శుద్ధమైన భక్తులు అలా ఉంటారు. ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియాః. భక్తి యోగము అను ఈ అమృత మార్గమును అనుసరించుచు నన్నే పరమ లక్ష్యముగా చేసుకుని పూర్తిగా భక్తులు నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు. ఇక్కడ సుధామ అంటే ఆ రోజుల్లో ఈ ఎద్దుల బండులు అని కానీ ఇవే ఉండేవి, కానీ ఆయనకి వాటిల్లో అంటే గుర్ర బండి కానీ ఎద్దుల బండి కానీ అవి ఉండేవి అనమాట. అంటే ట్రైన్లు ఇవేమీ లేవు కాబట్టి ఆ రోజుల్లోనే ఆయన వాటికి ఎక్కి వచ్చే స్తోమత కూడా లేకపోయేసరికి చాలా దూరం నుంచి వారి భార్య అర్థించడం, పిల్లలకి కూడా ఏది ఆహారం పెట్టడానికి లేదు అంటే సరే అని ఆయన ఆ వంకతో అన్న ఆయన మిత్రుణ్ణి, దేవుణ్ణి, దేవాది దేవుణ్ణి చూడొచ్చు అని ఆయన వస్తారనమాట. వచ్చి ఆ యొక్క భగవంతుడు చిన్ననాటి మిత్రుడు, అలాగే ఎంత అంటే ఒక బ్రాహ్మణుడు అలా చిక్కిపోయి లేకపోతే
చూడడానికి అంత మంచిగా లేకపోయినా కూడా ఆయన అతిథి సత్కారాన్ని చేశారు భగవంతుడు. కాబట్టి ఆ సుధామ కూడా ఏంటంటే అంత గొప్ప భక్తుడు అనమాట. అక్కడికి వచ్చినా కూడా భగవంతుని ఏమీ కోరకుండానే ఆయన మళ్ళీ అక్కడి నుంచి తిరిగి వెళ్ళిపోవడం. కానీ భక్తుల్ని ఎలా చూడాలో భగవంతుడికి తెలుసు కాబట్టి ఆయనకి ఏమి కావాలో, ఆయనకి ఏమి ఇవ్వాలో మొత్తము ఇస్తారు భగవంతుడు. మనం సుధామాది అలా చూస్తే ఇక్కడ మనం దుర్యోధనుడు చూడొచ్చు అనమాట. కృష్ణ ఏం చెప్పారు? మై ఆర్మీ విల్ బి ఆన్ వన్ సైడ్ అండ్ ఐ విల్ బి ఆన్ ద అదర్ సైడ్ అండ్ ఐ వాంట్ ఫైట్. నేను యుద్ధం చెయ్యను, నా సైన్యం అంతా ఒకవైపు ఉంటుంది, నేను ఒక్కడనే ఒకవైపు ఉంటాను, అస్త్రం పట్టను, అదే శస్త్రం పట్టను, నేను నిరాయుధుడుగా ఉంటాను అని. అప్పుడు అర్జున ఏమన్నారు? వీ వాంట్ యు మై లార్డ్, నాట్ యువర్ ఆర్మీ. అర్జునుడు చెప్పారనమాట, మీరు మాకు కావాలి, మీ యొక్క ఆ ఆర్మీ అంటే మీ యొక్క సైన్యం ఏదైతే ఉందో అది నాకు అవసరం లేదు, మీరుంటే చాలు అని. కానీ దుర్యోధన వాట్ అండ్ ఇంటెలిజెంట్ పర్సన్ అని చెప్పి అర్జునుడు అనుకుంటారు అనమాట. అంటే తెలివి తక్కువ మూర్ఖుడు అర్జునుడు, అంత సైన్యాన్ని వదిలిపెట్టేసి ఈ యొక్క అంటే ఏమీ యుద్ధం చెయ్యను అంటున్న కృష్ణుణ్ణి తీసుకున్నారు అని. కానీ శుద్ధమైన భక్తులకి తెలుసు అనమాట, భగవంతుడు ఉంటే సర్వము ఉన్నట్లే. భగవంతుడు లేని వైపు ఎన్ని సున్నాలు ఉన్నా కూడా ఆ వన్ అనేది అంటే భగవంతుడు అనే వన్ అనే ఆ సున్నాల పక్కన లేకపోతే అవన్నీ కూడా శూన్యమే అనేది దుర్యోధనుడు తెలుసుకోలేకపోయాడు అనమాట. కానీ అర్జునుడు అది తెలుసుకోగలిగాడు. అందుకే శ్రీమద్ భాగవతంలో 9 రకాల భక్తిని విశదీకరిస్తుంది. శ్రవణం, కీర్తనం, విష్ణోస్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం. ఒక భక్తుడు ఈ 9 రకాల భక్తులలో దేనినైనా సాధన చేయవచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందుకే మనం ఏమి నమ్ముతున్నామో ఎవరు చూడరు అనమాట. అందరూ మనం ఏం చేస్తున్నాము అంటే మనము చాలా చాలా పెద్ద పెద్ద పూజలు చేస్తూ ఉండొచ్చు, గుళ్ళకి తిరుగుతూ ఉండొచ్చు, ఇవన్నీ చేస్తూ ఉండొచ్చు. కానీ అవి కాదు, మనం ఏదైతే ఆచరిస్తున్నామో అంటే మనం ధర్మ మార్గంలో ఉన్నామా లేదా అనేదే మనల్ని ఆచరించేది చూస్తూ ఉంటారు. కాబట్టి మనం ఆచరణ అనేది ఇందాక చెప్పినట్లుగా ఆ శుద్ధ భక్తుడు ఎలా అయితే ఉంటాడో అటువంటి లక్షణాలను కలిగి ఆచరిస్తూ ఉండాలి. అలాగే పూజ పుణ్యం నుండి ఆరాధన భక్తియుత సేవ అనే స్థాయికి మనం ఎదగాలి. భగవంతుడిని నమ్మడం ముఖ్యం కాదు, ఆయన చెప్పింది ఆచరించడం చాలా ముఖ్యం. అంటే నేను సాకార రూపమే నేను భగవంతుని పూజిస్తాను, నేను భగవంతుని నమ్ముతున్నానని చెప్పడం కాదనమాట. భగవంతుడు ఏవైతే చెప్పారో భగవద్గీత, శాస్త్రాలు, ధర్మం ఏవైతే ఉన్నాయో వాటిలో ఆల్రెడీ భగవంతుడు చెప్పి ఉన్నారనమాట. ఎలా ఉంటే ఇప్పుడు మనం ఈ రోజు చూసిన ఈ 8 శ్లోకాల్లో కూడా ఎలా ఉంటే వారు నాకు ప్రియమైన మిత్రుడు అని చెప్తున్నారు. కాబట్టి అటువంటి వాటిని ఆచరించడం చాలా ఉత్తమమైనది అనేది ఇక్కడ మనం తెలుసుకోవాలి. అందరికీ ధన్యవాదాలు. ఇక్కడతో ఈ భక్తి అనే ఈ 6 అధ్యాయాలు కూడా, భక్తి యోగం అనే ఈ 6 అధ్యాయాలు కూడా మనం పూర్తి చేసుకున్నాము. రేపటి నుంచి జ్ఞాన యోగం అనే ఆ షట్కం, ఆ 6 అధ్యాయాలని